ตามมัชฌิมกฐิน มหากฐินนี่แปลว่า มหานี่แปลว่าใหญ่เด้อ เจ้าภาพศรัทธาเฮา ปักไว้แต่ปีกายนี่ตั๊ว บุญหาอีแม่เฮาเนาะ บุญหาอีแม่นี่สร้างเป็นมหากฐิน สร้างกันอยู่จากปีกลายเป็นเดือน จากเดือนกลายเป็นวัน จากวันกลายเป็นมื้อ เป็นกาลเวลา สร้างกันมาเป็นปีจั่งค่อยเป็นมหากฐินได้ นางวิสาขาคนดีสร้างก่อตั้งแต่กี้แต่ก่อนให้เจ้าพุทธเจ้าคราวครั้งแต่หลัง จุลกฐินนี่เป็นกฐินปานกลาง โสภณะนางน้อยทำทั้งก่อนหมู่ให้เจ้าพุทธเจ้าคราวครั้งแต่หลัง นางมีใจต่อตั้ง มีทั้งอาสาทาด้วยน้ำใสใจจริงจั่งค่อยเป็นมหากฐินได้ กฐินต่อไปคือมัชฌิมกฐิน ในบาลีคัมภีร์แปลว่าด่วน กฐินแล่นกะเอิ้นจ๋าเว้าต่อมา นางสุมาลีน้อยทำทั้งก่อนหมู่ให้องค์พุทธเจ้าคราวครั้งแต่เดิม นี่คือสร้างกันอยู่ได้หลายๆ อย่าง สร้างกันได้สามอย่าง เวลา 1 เดือน อันกาย 1 เดือนแล้วเพิ่นบ่เอิ้นว่ากฐิน เพิ่นเอิ้นว่าอัฏฐา ว่าซั่นว่า เอาผละอานิสงส์การสร้างกฐินได้จักกัปจักกัลป์ กัปหนึ่งส่ำใด ผู้ลางคนบอกกัปหนึ่งส่ำกับไฟนี่ เพราะว่ากัปหนึ่งนี่เลิก 1 โยชน์เด้อแม่เด้อ ยาว 1 โยชน์ โยชน์หนึ่งมีจักกิโล โยชน์หนึ่งมี 16 กิโลพะนะเพิ่นว่า เลิก 16 กิโล ยาว 16 กิโล สิบ่ส่ำบ้านเลไลเฮานี่บ่ เดี๋ยวนี้พี่น้องเป็นเทพเบิดซุคนนี่กำลังเอาทิพย์คนละเม็ดคนละเม็ดมาหย่อนลง จักสิเต็มหรือบ่เต็มละหลุมนี่ เอาให้มันเต็มเด้อแม่เด้อ เต็มต่อมื้อนี้เพิ่นว่ามีการเสพซองฉลองงาน มีการสมโภชเกิดขึ้นนี่เพิ่นว่าจั่งเต็ม เอานี่ฟังนะเจ้าคุณพ่อศรัทธาฉันสิพันละนะกองบุญคุณพ่อ นับตั้งแต่ผู้ก่อเป็นเจ้าศรัทธา ได้ผลา 10 กับ 10 หมื่นกับเปือนมาโมทนา ได้ผลาหกกับบ่เศษตามที่พระเพิ่นเทศน์สูตรใหญ่คัมภีร์ คุณนั้นมีทานเพชรทานผ้า เกิดชาติหน้าสิได้ขึ้นสวรรค์ เฮาเป็นคนสามัญทานของประเสริฐ ตายไปแล้วไปเกิดในเมืองนิพพาน อายุกะสินานยืนยาวหลายชั่ว บุญนี่ล่ะนำกว่าขึ้นชั้นฟ้าเมืองแมน ได้เป็นโกฏิเป็นแสนล้านปีจั่งล่วงโลด บ่มีในห่วงไผได้สร้างกฐินเด้อแม่เด้อ บ่ได้อยู่พื้นดินวนวายทำบาป บ่ได้หามได้หาบอายุยืนนาน กับผู้จัดการเอาฟืนตักน้ำ ผู้เฮ็ดครัวนี่ก็ได้คือกันเด้ ผู้สร้างให้หมอร้องหมอลำกิน สร้างให้ผู้นั้นผู้นี้กิน ได้ผลาหกกับบ่เศษตามที่พระเพิ่นเทศน์สูตรใหญ่คัมภีร์ ได้เบิด เอาปานนี้หมอลำหมอแคนนี่ได้บ่ ผู้มางานมื้อเนี่ย ได้บ่ ได้ผลานำเพิ่นส่ำหมู่บ่ เอาบ่ค่าตัวมื้อนี้ ค่าจ้างเอาอยู่บ่ เว้ย คันเอาจะมันสิได้ผลา อย่าเอาเถาะแม่บ่พาเอามื้อนี้ เอาแต่ค่าน้ำมันรถซะ บ่มีค่าตัวมื้อเนี่ย มาเราต่างจ้างต่างหา มื้อนี้บ่ต้องเอาค่าตัว เอาแต่ค่าน้ำมันรถ คันสิเอาค่าเอาราคา เลยบ่ได้ผลาผลบุญเลยขาดสิเด้ คันหมอลำหมอแคน มิฉะนั้นล่ะหมอแคนก็อย่าเอาเด้อ นักดนตรีหมู่นั่นล่ะ เอาแต่ค่าน้ำมันรถ เลยบ่ได้ผลาผลบุญเลยขาด ผู้ตักตาดกับผู้หามห่อกับผู้หามกระท่อของกินอย่างอื่น ได้ผลาบ่เล่นหกกับคือกัน เทิงเคียงเขียวของฉันปูปลาซี้นตอน กับผู้บนท่านบอนท่านฝ่ายท่านไหม ท่านอันใดบุญก็ได้บุญอยู่เด้อแม่เด้อ ได้เบิดส่วนซุแนวล่ะแม่ เอาได้เบิดซุคน ได้ผู้ร้อยผู้พันหลุดมาตามส่วน ลำให้ฟังม่วนม่วน ม่วนม่วนสมจัดของตน มันสมเหตุสมผล สมผลการทำหรือโจทย์ มันจั่งได้ประโยชน์ เจ้าภาพสถาบันกติกะข้ากันไปอยู่แค่ว่านั่นนา นั่นนา คันเว้าส่ำนั้นเว้าส่ำนั้น ภาษาก่อนเนาะล่ะนาย อธิบายก่อนอังเราบ่ฟังมันเงิน สิเดินไปหน้าหาลีลากาย่างเดินไปหน้าลีลากาย่าง เอาละเนาะ หานี่ หานี่มาฟังมันบ่เดิน โอ้ย นั่นแล้วล่ะ ผู้ใดลำขึ้นไป ลำขึ้นเดินไปไวๆ ไวๆ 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 เข้าไปชมป่าไม้ ป่ากินเดิน ดงดันในโลกสงสาร ก่อนมันทรมาน บ่ลำเอาฟังได้ ก่อนคนฮ้อง นำใส่ทรมานจุกจี โอ้ย นั่นแล้วฟังเอาสาม หานี่สิลำสำรวจน้ำ ฮอดละบ่มียาม บ่อนมายามเท้าสันกระจัด เอาก่อน มันดีจังมีคนยอง ว่าระยอง แยงเขาไปจะขันหายาง มีลูกตาม ขันโตเวทนา ขันโตสัญญาลาม ขันโตบ่นโตเฮาตั้งฮอด บ่มีแนวทางเวียนตายเวียนเกิด โอ้ นั่นแล้วล่ะประเสริฐเพิ่นอ้าง เพิ่นอ้างวางไว้แก่เฮา องค์พระพุทธเจ้าบอกเราสันนิษฐานว่า ไป เป็นขัน สูญหายเสี้ยงไทยไปได้โลกเด้อนะ มีไว้สันฐานเป็นแต่งมันเอ่ย นั่นหาแบ่ง นั่นหาออกเป็นข้อข้อ ข้อข้อละคนเขาเป็นตอนแบ่ง ลูกสวย ลูกโอ้ผลตั้งกลางน้ำบอน นั่นเป็นน้ำแม่น้ำแห่งโยธาวดี นี่ละปฐม มาไว้อันปัจฉิม มาไว้อันมัชฌิมา มาไว้โลดไปเฮานี่มัน มีตาย มีเฒ่า มีชราเกิดแก่ โอ้ย นั่นแล้วเวทนา เฒ่าแย่ เฒ่าแย่ไม่จริงแท้แน่นอน ทุกขะเป็นน้ำซ้อนมอนผูกมัดสังขารมี ทุกขังอนิจจังทั่วไปทั้งสิ้น บ่ว่าสัตว์หรือไม้ในดงในป่าฮอดภูเขา เหล่าอาภานาสา หมู่ไม้ หมู่ไม้เฮาได้สุดโทรม ไปแล้วก็ไป บ่มุมน้อมจมในทุกข์ สังขารพาดับสูญ บ่มีไผพ้นแล้ว จั่งวนน้ำมาเข้าวิสัยกันน้ำไหล โอ้ย นั่นแล้วต้านทานบ่ได้ บ่ได้นำเงยอีหลี ลูกน้ำมาอ้อม จั่งสิหูลมไปเองด้วย ชรา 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 พยาธิแก่ดึงถึงเฒ่า ว่าเดินไปเข้าถึงโตธรรมธาตุ ปาฐวี ธาตุดินมีอาโป ธาตุน้ำมีวาโย ธาตุลมมีเตโช ธาตุไฟบ่อนไปจริงแท้ เป็นกระแส แนวตั้ง แนวตั้งสำคัญปรุงแต่งแบ่งอันหนาออกเป็นข้อข้อ ข้อข้อพอหุบกันไป นี่ละว่าเพิ่นว่าสังขารก่อน ชินนครเอ๋ย เพิ่นว่าสังขารก่อน ฮ้อนน้ำม้อยน้ำเนื้อละละ คิ้วเคยดกผมเคยดำ เทิงผิวพรรณก็ย้อนก้อยเหลือน้อย บ่อนสีสวย เป็นยุ่มยุ่ยยุ่มย่อย บ่สดใหม่คือวัยสาวอีแม่ บ่คือเขาแต่วัยใสแม่นผู้ใดก็แล้วจ้อง บ่มีตีพะมอง ทั้งผิวพรรณบั้นท้าย ตึง ได้ลูกสองลูกหนึ่ง เบิดแนวแต่สิเว้าตีเฒ่าว่าพ้องแม่น คันเฒ่ามาแล้วขี้เดียดกันตั๊ว คือจะว่าสังขารนั่นล่ะ สังขารคนเฮามันบ่แน่นอน เกิดแก่เจ็บตายเป็นเรื่องธรรมดา คันเฒ่ามาแล้วนอนใกล้กันบ่ได้ตั๊ว ขี้เดียดกัน เหม็นหูดังกัน มิฉะนั้น อย่าอยู่ด้วยความประมาท พี่น้องเจ้าภาพศรัทธาเฮาจั่งได้สร้างน้ำกระทำบุญ เพิ่นว่าบุญบุญนี้แปลเป็นหลายๆ อย่างเด้อแม่เด้อ คันผู้ใดได้ก่อสร้างสิสุขล้วนอยู่เริง บ่มีเบิ่งยกกอกก็ยังเต็ม พอจิตแจ๋วเห็นหมู่ใจใสแจ้ง เปรียบคือแสงจันทราทอแสงใสฮุ่ง อย่างที่สองเปรียบได้ใจให้ว่าผ่องใส อย่างที่สามได้แปลว่าความสุข บ่มีเลยความทุกข์ตาเวียนเข็ญ สร้างไว้เด้อแม่เด้อ เพิ่นว่าทานังคือการให้เป็นปัจจัยแจกจ่าย สิทานน้อยทานหลายเจตนาเที่ยงแท้ว บ่มีแคล้วจากบุญ คิดบางคราวก่อนบุญองค์พระเวททานของ ทานจนหมดครัวเฮือนตลอดไพศาลสร้าง จนชาวเมืองเขาเว้าลือซาหาว่า โอ้ย อย่าฝากลูกอีแม่ภาคบุญกันนะลูกเด้อ เอ้ย ลูกไส้ขอเตย เพิ่นยังทานหมอนอ้อยหน้า ยังทานเอ้ย ดอกขอถอย ข้าวบ่กลับจากบ้านหนีไปอยู่วงกต หนีไปบำเพ็ญพจน์ผัดแห่งเทิงตะขันกว้าง ทานกันหาซาลีแล้ว ยังทานเมียซ้ำเติม สองลูกน้อยแท้ๆ ยังทานให้ ว่าแก่พราหมณ์ ว่าแก่พราหมณ์ ดอก ทานเด้อแม่เด้อ เพิ่นว่าทานกุลสิได้เป็นเศรษฐีพะนะ ทานโยนีสิได้เป็นพระพุทธเจ้าว่าซั่น ทานเด้งทานเดาสิได้เป็นพระอินทร์ สิไปทานแต่ข้าวกันเด้อ บ้านอันนี้เพิ่นบ่หวงแหนขี้ตานี ข้อยสิลงไปเพิ่นหุงสาแล้วจั่งสิค่อยมารับเอาบ่น้อย อันนี้เป็นปริศนาธรรม เพิ่นว่าทานกุลสิได้เป็นเศรษฐีนี่ล่ะ ทานข้าวก้นหวดเด้อล่ะเด้อ ยามมื้อเช้าลุกขึ้นมานึ่งข้าวก่อนสิใส่ล้างมือนี่ล่ะ กลางคืนมาจักว่าจกอีหยังแหน่ จักว่ากำอีหยังแหน่ งมงมเศร้าเศร้า จกหม่องหั้น จกหม่องนี้ บายหม่องหั้น บายหม่องนี้ หาลางเทื่อบายฮอด คุณตัวแม่ ล้างมือซะก่อนเด้อ ล้างมือแล้วจั่งค่อยใส่ข้าว ไปใส่บาตรให้พระสงฆ์องค์พระเจ้า บุญสิได้แก่หมู่เฮา เนาะ ทานโยนี ที่สิได้เป็นพระพุทธเจ้าก็คือพระเวสสันดร ทานนางมัทรี ทานเลี้ยงทานเล้าก็คือพระเวสสันดร ทานกัณหาสาลี นี่ล่ะเพิ่นว่า การบุญนี้บ่มีอั้งดอก ไผทำประกอบกรรมอันดีต่อพระไตรดอนแก้ว เจตนาทานแล้วบ่หวงแหนขีตะหนี่ ทานามัยขันติ ให้เจ้าตัดมัจฉริยะออกถิ่ม ให้ใจตั้งว่าต่อธรรม มโนกรรมชอบแล้วหวังต่อในองค์ศีล แล้วจั่งเป็นผลทานแผ่พายกายไว้ มโนในใจตั้งฝังหินบ่ดินสุมแม่เอ้ย ทานนั่นแปลว่าภูมิเด้อแม่เด้อ ภูมิอกภูมิใจที่ได้ทาน ทานนั่นแปลว่าภูมิ เต็มมโนอึ้งตึง คันทานแล้ว อย่าคิดนำ อย่าคิดนำ น่ะหมอแคนไปพร้อมสิหัวผู้นั้น ทานไว้หลายๆ การสร้างน้ำกระทำบุญ บุญแปลว่าหยัง แปลว่าเต็ม เต็มด้วยปีติ เต็มด้วยปีติในธรรมทั้งห้า บุญเมืองฟ้ามีหยังฮู้ไป บุญเมืองคนนั้นได้หยังแท้แน่นอน บุญเมืองคนนั้นได้บุญเกิดกับตา ได้พละทั้งได้มนุษย์สมบัติพร้อม บริบูรณ์ขันธ์ห้ากายาครบครัว 32 ส่วนร่างกายเนื้อบ่เสื่อมเสีย บุญเมืองฟ้าบัดหามรณา สาพยายิกาภพอยู่เมืองสวรรค์ฟ้า เทวบุตรนำหน้าเทวดาเห็นแห่แม่ แต่จตุมธิกาดอกไม้ว่าสันเตินกะถึงเท่าสัวไป ดาวดึงส์เคลื่อนย้ายต่อใส่นิมมา ตุสิตายามาปริวิตาวตีที่สวรรค์หกชั้น อีกเทิงพรหม 16 ขั้น มีอรูปพรหมสี่ ข้อยสิพาหมู่เจ้าไปเที่ยวสวรรค์ ใจเย็นๆ นะแม่เด้อ นี่ละพรเป็นที่ตั้งทานทองไว้แห่งบุญ ตายไปแล้วอยู่พุ้นเนาแผ่นวิมานแม่น แดนสวรรค์ทวีกินนารีนางล้อม อัปสรมาพร้อมเขาวีพัดเป่า บุญนี่ละหมู่เจ้าสิพาอยู่สุวรรณอี บุญบุญนี้ดีวิเศษศักดิ์สิทธิ์ บุญเป็นของมีฤทธิ์บ่มีไผเท่า สิพา